Hi everyone, my name is Sri Lakshmi Lavanya, working as a maths lecturer in Sir CRIT College for Women, Eluru. I am here to discuss Real Analysis Unit 5, Riemann Integration, Part 4. In this video, we discuss another definition of Riemann integral and properties of integrable functions and theorems. Next. Another definition of Riemann integral. Definition chudandi. F is from closed interval a comma b to R ane dani function kinda teeskuntunnamu. And P ane partition ni partition of closed interval a comma b kinda teeskuntunnam. Ikkada P ane partition ni ela define cheskuntunnamu. P equal to set of all a is equal to x0 comma x1 comma and so on xn is equal to b kinda define cheskuntunnam and inka em consider cheskuntunnamu set of zeta 1 comma zeta 2 comma and so on zeta n ane set subset of closed interval a comma b kinda teeskuntunnam aithe condition enti such that xr minus 1 is less than or equal to zeta r is less than or equal to xr. R values equal to 1, 2 and so on n. Aithe function f ni manam Riemann integrable on closed interval a comma b ani eppudu cheptamu if epsilon is greater than 0 and delta ane greater than delta ane oka real value greater than 0 exist aithe ganaka and the number I such that mod summation r is equal to 1 to n f of zeta r into delta r minus 1 is less than epsilon. For partition p belongs to phi of closed interval a comma b with norm p less than delta and zeta r anedi belongs to rth subinterval. So, closed interval xr minus 1 comma xr. అయినప్పుడు మనం f అనే దాని రీమాన్ ఇంటిగ్రబుల్ అని చెప్తాము. The number I is the Riemann integrable of f over closed interval a comma b. ఇక్కడ number I ని మనం రీమాన్ ఇంటిగ్రబుల్ ఆఫ్ ద ఫంక్షన్ f కింద చెప్తాము. Over closed interval a comma b. Riemann integrable మనం ఎలా డినోట్ చేస్తున్నాము? Integral a to b f of x dx. Next note point, f is from closed interval a comma b to r ni manam bounded function kinda teeskuntunnamu and p ane partition ela define cheskuntunnam p equal to set of x0 comma x1 comma and so on xn belongs to phi of closed interval a comma b kinda teeskuntunnam and inka em consider cheskuntunnamu set zeta 1 comma zeta 2 comma and so on zeta n ane set ni subset of closed interval a comma b kinda teeskunnam aithe condition such that xr minus 1 is less than or equal to zeta r is less than or equal to xr zeta r ane element rth sub interval lo undi ikkada so ikkada r values r is equal to 1 comma 2 comma and so on l aithe ikkada f ane function integrable on closed interval a comma b aithe em condition raskochu that implies integral a to b f of x dx is equal to limit norm p tends to 0 summation r is equal to 1 to n f of zeta r into delta r kinda raskochu f ane function integrable aithe ganaka ee condition raskochu okay na next some classes of bounded integrable functions function f is from closed interval a comma b to r ni manam integrable on closed interval a comma b ani eppudu cheptamu f ane function continuous aithe f is continuous on closed interval a comma b aithe f ane function ni manam integrable ani cheptamu and second point f is monotonic on closed interval a comma b f ane function monotonic aina sare manam f ane function ni integrable ani cheptamu next point f is bounded on closed interval a comma b f ane function bounded function ayi with then the finite number of points of discontinuity f ane function
finite number of points దగ్గర discontinuity అయ్యి f అనే ఫంక్షన్ bounded ఫంక్షన్ అయితే గనక మనం f అనే ఫంక్షన్ ని ఇంటిగ్రబుల్ అని చెప్తాము. నెక్స్ట్ f is bounded on closed interval a, b and the set of its points of discontinuity has a finite number of limit points. f అనే ఫంక్షన్ bounded ఫంక్షన్ అయ్యి అండ్ డిస్కంటిన్యూటీ అయిన పాయింట్స్ యొక్క సెట్ కి ఫైనైట్ నంబర్ ఆఫ్ లిమిట్ పాయింట్స్ గనుక ఉంటే గనుక మనం f అనే ఫంక్షన్ ని ఇంటిగ్రబుల్ ఫంక్షన్ అని చెప్తాము. థీరం 1. ఇఫ్ f ఇస్ ఫ్రమ్ క్లోజ్డ్ ఇంటర్వెల్ a, b టు r ఇస్ కంటిన్యూస్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b దెన్ f is integrable on closed interval a, b. Given condition enti f ane function continuous on closed interval a, b. Aithe manam em prove cheyali f ane function integrable on closed interval a, b ani cheppi prove cheyali. Okay na? Proof chudandi. Ichina condition enti f is continuous on closed interval a, b. మనం ప్రీవియస్ థీరం నుంచి ఏం చెప్పొచ్చు, ఎఫ్ అనేది కంటిన్యూస్ ఫంక్షన్ అయితే ఎఫ్ అనేది బౌండెడ్ ఫంక్షన్ అవుతుంది. సో దట్ ఇంప్లైస్ ఎఫ్ ఈజ్ బౌండెడ్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b. ఎఫ్ అనే ఫంక్షన్ కంటిన్యూస్ అయిందిగా బై బొరల్స్ థీరం నుంచి. ఫర్ ఈచ్ ఎప్సిలాన్ గ్రేటర్ దాన్ జీరో, ఎప్సిలాన్ అనే ఒక రియల్ వాల్యూ గ్రేటర్ దాన్ జీరో అయితే p అనే పార్టీషన్ ఎగ్జిస్ట్ అవుతుంది అని తీసుకుంటున్నాం ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, b. p అనే పార్టీషన్ ని ఎలా డిఫైన్ చేసుకుంటున్నాము, p ఈజ్ ఈక్వల్ టు సెట్ ఆఫ్ x0, x1 అండ్ సో ఆన్ xn కింద డిఫైన్ చేసుకుంటున్నాం. సచ్ దట్ కండిషన్ ఏంటి, మోడ్ f ఆఫ్ yr మైనస్ f ఆఫ్ zr ఈజ్ లెస్ దాన్, ఇక్కడ ఎప్సిలాన్ ని మనం ఎప్సిలాన్ బై b మైనస్ a కింద తీసుకుంటున్నాం మన సాల్వేషన్ కోసం. ఫర్ yr, zr బిలాంగ్స్ టు ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్, ఇక్కడ వైఆర్ కామ జెడ్ఆర్ వాల్యూస్ అనేవి ఆర్త్ సబ్ ఇంటర్వెల్ లో ఎలిమెంట్స్ అండ్ ఆర్ వాల్యూస్ ఎక్కడి నుంచి ఎక్కడ వరకు, ఫ్రమ్ 1 టు n వరకు. ఓకేనా? ఫర్ ద పార్టీషన్ పి, స్మాల్ ఎంఆర్ అండ్ క్యాపిటల్ ఎంఆర్ ని మనం ఇన్ఫిమమ్ అండ్ సుప్రీమమ్ వాల్యూస్ ఆఫ్ ద ఫంక్షన్ ఎఫ్ ఇన్ ద ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్ కింద తీసుకుంటున్నాము. మనకి ఇచ్చిన కండిషన్ ఏంటి, ఎఫ్ ఈస్ కంటిన్యూస్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b. క్లోజ్డ్ ఇంటర్వెల్ a, b ని మనం పార్టీషన్స్ సారీ సబ్ ఇంటర్వెల్స్ కింద డివైడ్ చేసామనుకోండి, ఎఫ్ అనేది క్లోజ్డ్ ఇంటర్వెల్ a, b దగ్గర కంటిన్యూస్ అయితే ప్రతి సబ్ ఇంటర్వెల్ దగ్గర కూడా కంటిన్యూస్ అవుతుంది. సో ఎఫ్ ఈస్ కంటిన్యూస్ ఆన్ ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్, దట్ ఇంప్లైస్ బొరల్స్ థీరం నుంచి రాసుకుంటున్నాము దెర్ ఎగ్జిస్ట్ ఆల్ఫా ఆర్ కామా బీటా ఆర్ బిలాంగ్స్ టు ఐఆర్. ఇక్కడ వైఆర్ కామా జెడ్ఆర్ ప్లేస్ లో మనం ఆల్ఫా ఆర్ కామా బీటా ఆర్ ని తీసుకుంటున్నాం, బిలాంగ్స్ టు ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్. సచ్ దట్ స్మాల్ ఎంఆర్ అంటే ఏంటి, ఇన్ఫిమమ్ ఆఫ్ ద ఫంక్షన్ ఎఫ్ ఇన్ ద ఆర్త్ సబ్ ఇంటర్వెల్. ఇక్కడ ఆర్త్ సబ్ ఇంటర్వెల్ లో మినిమం వాల్యూ ఎంత, ఆల్ఫా ఆర్. ఆర్త్ సబ్ ఇంటర్వెల్ లో మినిమం వాల్యూ ఆల్ఫా ఆర్. సో స్మాల్ ఎంఆర్ వాల్యూ ఎంతకి ఈక్వల్ అవుతుంది, ఫంక్షన్ లో సబ్స్టిట్యూట్ చేస్తే ఎఫ్ ఆఫ్ ఆల్ఫా ఆర్ అవుతుంది. అండ్ క్యాపిటల్ ఎంఆర్ మీన్స్ సుప్రీమమ్ ఆఫ్ ద ఫంక్షన్ ఎఫ్ ఇన్ ద ఆర్త్ సబ్ ఇంటర్వెల్. ఇక్కడ ఐఆర్ ఆర్త్ సబ్ ఇంటర్వెల్ లో మాక్సిమం వాల్యూ ఎంత, బీటా ఆర్. సో ఎంఆర్ వాల్యూ ఎంతకి ఈక్వల్ అవుతుంది, ఫంక్షన్ లో సబ్స్టిట్యూట్ చేస్తే ఎఫ్ ఆఫ్ బీటా ఆర్ కి ఈక్వల్ అవుతుంది. అండ్ మోడ్ ఎఫ్ ఆఫ్ ఆల్ఫా ఆర్ మైనస్ ఎఫ్ ఆఫ్ బీటా ఆర్ వాల్యూ అనేది లెస్ దాన్ ఎప్సిలాన్ బై బి మైనస్ ఏ అవుతుంది బొరల్స్ థీరం నుంచి. ఇక్కడ మోడ్ ఉంది కాబట్టి దీన్ని ఎలా రాసుకుంటున్నాం, ఇక్కడ ఎఫ్ ఆఫ్ బీటా ఆర్ అంటే క్యాపిటల్ ఎంఆర్ మైనస్ ఇక్కడ ఎఫ్ ఆఫ్ ఆల్ఫా ఆర్. సో ఎంఆర్ మైనస్ స్మాల్ ఎంఆర్ వాల్యూ అనేది లెస్ దాన్ ఎప్సిలాన్ బై బి మైనస్ ఏ అయింది. ఇక్కడ ఆర్ వాల్యూస్ ఫ్రమ్ 1 టు n. మనకి తెలిసిన ఫార్ములా ఏంటి, w ఆఫ్ p కామా f ఇస్ ఈక్వల్ టు u ఆఫ్ p కామా f మైనస్ l ఆఫ్ p కామా f. u ఆఫ్ p కామా f మీన్స్ అప్పర్ రీమాన్సమ్స్. దాని యొక్క ఫార్ములా ఏంటి,
summation r is equal to 1 to n capital M r into delta r minus lower Riemann sums and L of p comma f value formula enti summation r is equal to 1 to n small m r into delta r rendittlo unchi summation and delta r common teeste that equal to summation r is equal to 1 to n capital M r minus small m r into delta r ikkada manaki capital M R minus small M R value అనేది less than epsilon by B minus A వచ్చింది substitute చేసి రాస్తే which is less than summation R is equal to 1 to N epsilon by B minus A into delta R ఇక్కడ epsilon by B minus A ని మనం summation నుంచి separate చేసి రాస్తున్నాం so దీంట్లో R values ఏమీ లేవు కాబట్టి separate చేసి రాస్తే which is less than epsilon by b minus a into summation r is equal to 1 to n delta r ikka delta r ki manaki formula enti xr minus 1 first x sorry r plus lo 1 substitute chesthe em ostundi x1 minus x0 ostundi and r plus lo 2 substitute chesthe x2 minus x1 ostundi plus and so on r plus lo n ni substitute chesthe xn minus 1 akkada plus x1 plus x2 minus x2 terms anni cancel ayipoga manaki xn minus x0 terms maatrame migultayi manaki ikkada partition lo xn value enta ki equal b ki equal and x0 value enta ki equal a ki equal substitute chesthe ikkada summation r is equal to 1 to n delta r value ఎంత కి ఈక్వల్ అయ్యింది b minus a కి ఈక్వల్ అయ్యింది ఇక్కడ న్యూమరేటర్ లో b minus a అండ్ డినామినేటర్ లో b minus a క్యాన్సిల్ అయితే u of p comma f minus l of p comma f value అనేది less than epsilon అయ్యింది u of p comma f l of minus l of p comma f అంటే w of p comma f ఏ గా మనకు ఒక నోట్ పాయింట్ తెలుసు w of p comma f is greater than or equal to 0 దెన్ ఎలా రాస్తున్నాం 0 is less than or equal to w of p comma f అండ్ ఇక్కడ మనకి w of p comma f వాల్యూ అనేది less than epsilon అయింది సో మొత్తం కండిషన్ ఏమొచ్చింది 0 is less than or equal to w of p comma f is less than epsilon అయింది From a necessary and sufficient condition for integrability theorem, if and only if condition in change chapachu, f anedi integrable avutundan chapachu. Therefore, f is integrable on closed interval a comma b. Next theorem, if f is from closed interval a comma b to R is monotonic on closed interval a comma b, then f is integrable on closed interval a comma b ichina condition enti f anedi monotonic on closed interval a comma b aithe manam em prove cheyali f ane function integrable on closed interval a comma b ani cheppi prove cheyali proof chudandi manaki ichina condition enti f anedi monotonic ani cheppi icharu monotonic ante either increasing anna avachu decreasing anna avachu function anedi first manam f ane function increasing function ani teeskuntunnam on closed interval a comma b f anedi increasing avutundi ante f of a value anedi less than or equal to f of b ne ga ayyedi a nunchi b varaku values anevi increasing avutunnayi so f of a is less than or equal to f of b x ane oka element ni closed interval a comma b lo undi ani cheppi teeskuntunnam ante x ane element between a b madhyalo untundi so f of x value anedi kuda f of a ki and f of b ki middle lone ga undedi so f of a is less than or equal to f of x is less than or equal to f of b for all x belongs to closed interval a comma b ikka chudandi f of a is less than or equal to f of x ante ikkada f of a anedi lower bound e ga ayyedi oka
ఏదైనా ఒక సెట్ కి ఒక్క లోవర్ బౌండ్ ఉన్న సెట్ నేమ్ అని చెప్తాము, బౌండెడ్ బిలో అని చెప్తాము. ఇక్కడ ఎఫ్ అనేది బౌండెడ్ బిలో అయింది. అండ్ ఎఫ్ ఆఫ్ ఎక్స్ ఈస్ లెస్ దాన్ ఆర్ ఈక్వల్ టు ఎఫ్ ఆఫ్ బి. ఇక్కడ ఎఫ్ ఆఫ్ బి అనేది అప్పర్ బౌండ్. ఒక్క అప్పర్ బౌండ్ ఉన్న సెట్ నేమ్ అని చెప్తాము, బౌండెడ్ ఎబో అని చెప్తాము. ఇక్కడ ఎఫ్ అనేది బౌండెడ్ ఎబో అయింది. ఎఫ్ అనే సెట్ బౌండెడ్ ఎబో అయింది అండ్ బౌండెడ్ బిలో అయింది. ఏదైనా ఒక సెట్ బౌండెడ్ ఎబో అండ్ బౌండెడ్ బిలో అయితే సెట్ నేమ్ అని చెప్తాము, బౌండెడ్ సెట్ అని చెప్తాము. Therefore, F is bounded on closed interval a comma b. ఇక్కడ ఇన్ఫిమమ్ వాల్యూ ఏంటి, F of a, అండ్ సుప్రీమమ్ వాల్యూ F of b. ఓకేనా? అండ్ ఇక్కడ ఎప్సిలాన్ అనే రియల్ వాల్యూని గ్రేటర్ దాన్ జీరో అని చెప్పి తీసుకుంటున్నాము. అండ్ పి అనే పార్టీషన్ని ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ ఏ కామా బిని తీసుకుంటున్నాం. పి అనే పార్టీషన్ని ఎలా డిఫైన్ చేసుకుంటున్నాము, దట్ ఈక్వల్ టు సెట్ ఆఫ్ ఆల్ ఏ ఇస్ ఈక్వల్ టు ఎక్స్ నాట్ కామా ఎక్స్ వన్ కామా అండ్ సో ఆన్ ఎక్స్ఎన్ ఇస్ ఈక్వల్ టు బి కింద డిఫైన్ చేసుకుంటున్నాము. సచ్ దట్ డెల్టా ఆర్ వాల్యూని ఎలా తీసుకుంటున్నాం, విచ్ ఈస్ లెస్ దాన్ ఎప్సిలాన్ బై ఎఫ్ ఆఫ్ బి మైనస్ ఎఫ్ ఆఫ్ ఏ ప్లస్ వన్ కింద తీసుకుంటున్నాం. ఇక్కడ ఆర్ వాల్యూస్ చూడండి, ఆర్ ఇస్ ఈక్వల్ టు 1, 2 అండ్ సో ఆన్ ఎన్. అండ్ ఇంకా ఏం కన్సిడర్ చేసుకుంటున్నాము, స్మాల్ ఎంఆర్ కామా క్యాపిటల్ ఎంఆర్ ని మనం ఇన్ఫిమమ్ అండ్ సుప్రీమమ్ వాల్యూస్ ఆఫ్ ద ఫంక్షన్ ఎఫ్ ఇన్ ద ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్ కింద తీసుకుంటున్నాం. ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్ ఇస్ ఈక్వల్ టు ఎంత, క్లోజ్డ్ ఇంటర్వెల్ ఎక్స్ఆర్ మైనస్ వన్ కామా ఎక్స్ఆర్. క్లోజ్డ్ ఇంటర్వెల్ లో మినిమం వాల్యూ ఎంత, ఎక్స్ఆర్ మైనస్ వన్. ఫంక్షన్ లో సబ్స్టిట్యూట్ చేస్తే మనకి స్మాల్ ఎంఆర్ వాల్యూ ఎంతకి ఈక్వల్ అయింది, ఎఫ్ ఆఫ్ ఎక్స్ఆర్ మైనస్ వన్ కి ఈక్వల్ అయింది. అండ్ ఆర్త్ సబ్ ఇంటర్వెల్ లో మాక్సిమం వాల్యూ ఏంటి, ఎక్స్ఆర్. సో క్యాపిటల్ ఎంఆర్ వాల్యూ ఎంతకి ఈక్వల్ అయింది, ఫంక్షన్ లో సబ్స్టిట్యూట్ చేస్తే ఎక్స్ఆర్ వాల్యూ అనేది ఎఫ్ ఆఫ్ ఎక్స్ఆర్ కి ఈక్వల్ అయింది. ఓకేనా? మనకి డబ్ల్యూ ఆఫ్ పి కామా ఎఫ్ కి ఫార్ములా ఏంటి, దట్ ఈక్వల్ టు సమేషన్ ఆర్ ఇస్ ఈక్వల్ టు 1 to n క్యాపిటల్ ఎంఆర్ మైనస్ స్మాల్ ఎంఆర్ ఇంటూ డెల్టా ఆర్. ఇందాక మనకి క్యాపిటల్ ఎంఆర్ వాల్యూ అండ్ స్మాల్ ఎంఆర్ వాల్యూస్ వచ్చినాయి, సబ్స్టిట్యూట్ చేసి రాసుకుంటున్నాము. సో దట్ ఈక్వల్ టు సమేషన్ ఆర్ ఇస్ ఈక్వల్ టు 1 to n ఎఫ్ ఆఫ్ ఎక్స్ఆర్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ఆర్ మైనస్ వన్ ఇంటూ డెల్టా ఆర్. మనకి డెల్టా ఆర్ వాల్యూ ఎంత అని చెప్పి తీసుకున్నాం, విచ్ ఈస్ లెస్ దాన్ ఎప్సిలాన్ బై ఎఫ్ ఆఫ్ బి మైనస్ ఎఫ్ ఆఫ్ ఏ ప్లస్ వన్, సబ్స్టిట్యూట్ చేసి రాసుకున్నాము. ఇక్కడ సమేషన్ ని ఎక్స్పాండ్ చేస్తున్నాం చూడండి, సో విచ్ ఈస్ లెస్ దాన్ ఎప్సిలాన్ బై బి మైనస్ సారీ ఎఫ్ ఆఫ్ బి మైనస్ ఎఫ్ ఆఫ్ ఏ ప్లస్ వన్. ఫస్ట్ ఆర్ ప్లస్ లో 1 సబ్స్టిట్యూట్ చేస్తే ఎఫ్ ఆఫ్ ఎక్స్ వన్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ నాట్ ప్లస్, ఆర్ ప్లస్ లో 2 ని సబ్స్టిట్యూట్ చేస్తే ఎఫ్ ఆఫ్ ఎక్స్ టూ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ వన్ ప్లస్ అండ్ సో ఆన్ ప్లస్, ఆర్ ప్లస్ లో ఎన్ ని సబ్స్టిట్యూట్ చేస్తే ఎఫ్ ఆఫ్ ఎక్స్ ఎన్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ ఎన్ మైనస్ వన్. ఇక్కడ ప్లస్ ఎఫ్ ఆఫ్ ఎక్స్ వన్ వాల్యూ అండ్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ వన్ అండ్ ప్లస్ ఎఫ్ ఆఫ్ ఎక్స్ టూ అండ్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ టూ వాల్యూస్ అన్ని క్యాన్సిల్ అయితే ఇక్కడ మనకి ఎఫ్ ఆఫ్ ఎక్స్ ఎన్ మైనస్ ఎఫ్ ఆఫ్ ఎక్స్ నాట్ వాల్యూస్ మిగులుతాయి. ఇక్కడ మనకి పార్టీషన్ లో ఎక్స్ఎన్ వాల్యూ ఎంతకి ఈక్వల్ అని చెప్పి తీసుకున్నాము, బికి ఈక్వల్ అని చెప్పి తీసుకున్నాము. అండ్ ఎక్స్ నాట్ వాల్యూ ఏకి ఈక్వల్ అని చెప్పి తీసుకున్నాము. సబ్స్టిట్యూట్ చేస్తే విచ్ ఈస్ లెస్ దాన్ ఎప్సిలాన్ బై ఎఫ్ ఆఫ్ బి మైనస్ ఎఫ్ ఆఫ్ ఏ ప్లస్ వన్ ఇంటూ ఎఫ్ ఆఫ్ బి మైనస్ ఎఫ్ ఆఫ్ ఏ. ఈ వాల్యూ అనేది మనకి లెస్ దాన్ ఎప్సిలాన్ అవుతుంది. సో డబ్ల్యూ ఆఫ్ పి కామా ఎఫ్ అనేది లెస్ దాన్ ఎప్సిలాన్ అయింది. మనకు ఒక నోట్ పాయింట్ ఏం తెలుసు, డబ్ల్యూ ఆఫ్ పి కామా ఎఫ్ వాల్యూ అనేది గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 0. సో 0 ఈజ్ లెస్ దాన్ ఆర్ ఈక్వల్ టు డబ్ల్యూ ఆఫ్ పి కామా ఎఫ్ ఈజ్ లెస్ దాన్ ఎప్సిలాన్ అయింది. ఫ్రమ్ ఏ నెసెసరీ అండ్ సఫిషియంట్ కండిషన్ ఫర్ ఇంటిగ్రబిలిటీ థీరమ్, ఇఫ్ అండ్ ఓన్లీ ఇఫ్ కండిషన్ నుంచి ఏం చెప్పొచ్చు, ఎఫ్ అనే ఫంక్షన్ ఇంటిగ్రబుల్ అవుతుంది అని చెప్పొచ్చు. దేర్ ఫోర్ ఎఫ్ ఈజ్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్ ఇంటర్వెల్ ఏ కామా బి. మనం ఫస్ట్ ఎఫ్ అనే ఫంక్షన్ ఇంక్రీజింగ్ అని చెప్పి తీసుకుని ఎఫ్ అనే దాన్ని ఇంటిగ్రబుల్ అని చెప్పి ప్రూవ్ చేశాం. సిమిలర్లీ ఇన్ ద సేమ్ వే ఎఫ్ అనే ఫంక్షన్ డిక్రీజింగ్ అని చెప్పి తీసుకుని ఎఫ్ అనే ఫంక్షన్ ని ఇంటిగ్రబుల్ అవుతుంది అని చెప్పి ప్రూవ్ చేస్తాము. ప్రాపర్టీస్ ఆఫ్ ఇంటిగ్రబుల్ ఫంక్షన్స్. ఫస్ట్ ప్రాపర్టీ చూడండి, ఎఫ్ బిలాంగ్స్ టు ఆర్ ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ ఏ కామా బి.
f అనే ఫంక్షన్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a,b అయితే గనక -f అనే ఫంక్షన్ కూడా రీమాన్ ఇంటిగ్రబుల్ అవుతుంది ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a,b అండ్ ఏం కండిషన్ సాటిస్ఫై అవుతుంది ఇంటిగ్రల్ a టు b -f(x)dx ఇంటిగ్రల్ a టు b f(x)dx అనే కండిషన్ కూడా సాటిస్ఫై అవుతుంది నెక్స్ట్ ప్రాపర్టీ F belongs to R of closed interval a comma b. F अने function Riemann integrable on closed interval a comma b आई and k अने एक real number exist आयते गनका k into f k into function f गोड़ा मनकी integrable on closed interval a comma b आउतुंदी and इंका एं condition satisfy आउतुंदी integral a to b k into f of x into dx is equal to k into integral a to b f of x dx ane condition kuda satisfy avutundi next point f comma g belongs to r of closed interval a comma b f and g ane functions integrable on closed interval a comma b ayi and t ane oka real number greater than 0 exist aithe ganaka such that condition inti mod g of x is greater than or equal to t for r x belongs to closed interval a comma b ganaka aithe ganaka f by g goda manaki integrable on closed interval a comma g sorry a comma b avutundi okay na next note point f belongs to r of closed interval a comma b f ane function integrable on closed interval a comma c ie and f ane function integrable on closed interval c comma b kanaka aithe ganaka f ane function ni manam riemann integrable on closed interval a comma b kinda cheptamu ikkada condition enti a value anedi less than c value anedi less than b value ikkada malli ok sari chudandi f ane function riemann integrable on closed interval c a comma c ayi and f ane function integrable on closed interval c comma b aithe ganaka manam f ane function Riemann integrable on closed interval a comma b అని చెప్పి చెప్తాము నెక్స్ట్ థియరం 3 ఇఫ్ f belongs to r of closed interval a comma b then mod f belongs to r of closed interval a comma b given condition int f అనే ఫంక్షన్ అనేది ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a comma b మనం ఏం ప్రూవ్ చేయాలి mod f అనే ఫంక్షన్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a comma b అని చెప్పి ప్రూవ్ చేయాలి ప్రూఫ్ చూడండి గివెన్ దట్ f belongs to r of closed interval a comma b f ane function integrable on closed interval a comma b aithe necessary and sufficient condition for integrability theorem if and only if condition in chain raaskuntunnamo for a given epsilon ane oka real value greater than 0 and p ane partition of closed interval a comma b exist avutundi ani cheppi teeskuntunnam ikkada p ane partition ni ela define chestunnam that equal to set of all a is equal to x0 comma x1 comma and so on xn is equal to b kinda define chestunnam such that condition enti 0 is less than or equal to u of p comma f minus l of p comma f is less than epsilon ikkada f anedi integrable on closed interval a comma b by the definition in change cheppach f ane function bounded avutundi ga so f is bounded on closed interval a comma b bounded definition rasnam chudandi that implies mod f of x is less than k ikkada k anedi belongs to positive real numbers ikkada x anedi belongs to closed interval a comma b mod f of x value anedi less than k ayyindante ikkada mod f ane function kuda bounded avutundi ga so that implies mod f is bounded on closed interval a comma b అండ్ ఇక్కడ మనం ఏం తీసుకుంటున్నాము స్మాల్ ఎంఆర్ కామా క్యాపిటల్ ఎంఆర్ ని మనం ఇన్ఫిమమ్ అండ్ సుప్రీమమ్ వాల్యూస్ ఆఫ్ ద ఫంక్షన్ ఎఫ్ ఆన్ ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్ కింద తీసుకుంటున్నాం అండ్ ఆల్సో స్మాల్ ఎంఆర్ డాష్ అండ్ క్యాపిటల్ ఎంఆర్ డాష్ ని మనం ఇన్ఫిమమ్ అండ్ సుప్రీమమ్ వాల్యూస్ ఆఫ్ ద ఫంక్షన్ మోడ్ ఎఫ్ ఆన్ ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్ కింద తీసుకుంటున్నాము అండ్ ఫర్ ఈచ్
alpha comma beta belongs to rth sub interval ir. Alpha comma beta ने two elements ir लो उन्नाय अनि चेप्पि तीसुकुंटुन्नाम. दींट्लो infimum value ఎంత beta. So small mr value ఎంత అవుతుంది infimum value అనేది function లో substitute చేస్తే small mr is equal to f of beta. And small mr dash value ఎంత అవుతుంది that equal to mod f of beta అవుతుంది. And rth sub interval లో maximum value ఎంత alpha. Sub function లో substitute చేస్తే capital mr value ఎంతకి equal అయ్యింది f of alpha. And capital mr dash value equal to mod f of alpha. మనం ఇక్కడ ఏం కన్సిడర్ చేసుకుంటున్నాము mod of mod f of alpha minus mod f of beta ని కన్సిడర్ చేసుకుంటున్నాము. దీన్ని ఎలా రాసుకుంటాం దట్ ఈక్వల్ టు mod alpha ని mod లోకి రాసుకుంటున్నాం. సో దట్ ఇస్ ఈక్వల్ టు mod of mod f of alpha minus mod f of beta. ఇక్కడ mod ని తీసేస్తే which is less than or equal to mod f of alpha minus f of beta. ఇక్కడ mod f of alpha అనేది దేని యొక్క వాల్యూ క్యాపిటల్ mr డాష్ యొక్క వాల్యూ. సో క్యాపిటల్ mr డాష్ మైనస్ ఇక్కడ mod f of beta అనేది దేని యొక్క వాల్యూ స్మాల్ mr డాష్ యొక్క వాల్యూ. సో స్మాల్ mr డాష్ విచ్ ఇస్ లెస్ దన్ ఆర్ ఈక్వల్ టు ఇక్కడ f of alpha అనేది దేని యొక్క వాల్యూ క్యాపిటల్ mr యొక్క వాల్యూ. సో క్యాపిటల్ mr మైనస్ f of beta అనేది దేని యొక్క వాల్యూ స్మాల్ mr యొక్క వాల్యూ. సో స్మాల్ mr కండిషన్ ఏమొచ్చింది క్యాపిటల్ mr డాష్ మైనస్ స్మాల్ mr డాష్ ఇస్ లెస్ దన్ ఆర్ ఈక్వల్ టు క్యాపిటల్ mr మైనస్ స్మాల్ mr వచ్చింది. అండ్ మనం ఇక్కడ ఏం కన్సిడర్ చేసుకుంటున్నాము u of p comma mod f మైనస్ l of p comma mod f ని కన్సిడర్ చేసుకుంటున్నాం. దానికి ఫార్ములా ఎంత అవుతుంది ఇక్కడ mod f అనే ఫంక్షన్ ఉంది దానికి సంబంధించిన ఇన్ఫిమమ్ అండ్ సుప్రీమమ్ వాల్యూస్ ఏంటి స్మాల్ mr డాష్ అండ్ క్యాపిటల్ mr డాష్ ఆ వాల్యూస్ తోనే ఫార్ములా రాసుకుంటున్నాము. సో దట్ ఈక్వల్ టు సమేషన్ r ఇస్ ఈక్వల్ టు 1 టు n capital mr dash minus small mr dash into delta r. మనకి ఇంతక ఏమ వచ్చింది capital mr dash minus small mr dash value అనేది which is less than or equal to capital mr minus small mr substitute చేసి రాసుకున్నాం. ఇది దేని యొక్క ఫార్ములా మనకు తెలిసింది u of p comma f minus l of p comma f యొక్క ఫార్ములా. సో సబ్స్టిట్యూట్ చేసాము మనకి స్టార్టింగ్ లో u of p comma f minus l of p comma f వాల్యూ అనేది లెస్ దాన్ ఎప్సిలాన్ అని చెప్పి వచ్చింది. సో విచ్ ఇస్ లెస్ దాన్ ఎప్సిలాన్. సో మనకి ఇక్కడ కండిషన్ ఏమొచ్చింది u of p comma mod f minus l of p comma mod f value అనేది less than epsilon అయింది by a necessary and sufficient condition theorem of integrability ని చేంజ్ చెప్తాము. f అనే ఫంక్షన్ అనేది రీమాన్ ఇంటిగ్రబుల్ అని చెప్తాము. ఇక్కడ f ప్లేస్ లో mod f ఉంది. సో mod f అనే ఫంక్షన్ అనేది ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a b అయింది. ప్రూవ్ చేయాల్సిన కండిషన్ ఇదేగా థీరం 4 if f comma g belongs to r of closed interval a comma b then f plus g belongs to r of closed interval a comma b and integral a to b f plus g of x into dx is equal to integral a to b f of x dx plus integral a to b g of x dx. ఇచ్చిన కండిషన్ ఏంటి f comma g అనే ఫంక్షన్స్ అనేవి రీమాన్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a comma b అని చెప్పి ఇచ్చారు. అయితే మనం ఏం ప్రూవ్ చేయాలి f plus g అనే ఫంక్షన్ రీమాన్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a comma b అని చెప్పి అండ్ ఆల్సో ఈ కండిషన్ అనేది ప్రూవ్ చేయాలి. ఓకేనా ప్రూఫ్ చూడండి ఇక్కడ f comma g అనే ఫంక్షన్స్ రీమాన్ ఇంటిగ్రబుల్స్ ఫ్రమ్ డెఫినేషన్ నుంచి టూ ఫంక్షన్స్ అనేవి బౌండెడేగా అయ్యాయి. సో f comma g ఆర్ బౌండెడ్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a comma b. ప్రీవియస్ థీరమ్స్ నుంచి ఏం చెప్పచ్చు f comma g అనేవి బౌండెడ్ అయితే f plus g అనే ఫంక్షన్ కూడా బౌండెడ్ ఫంక్షన్ అవుతుంది. సో దట్ ఇంప్లైస్ f plus g ఈజ్ బౌండెడ్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a comma b అండ్ ఎప్సిలాన్ అనే ఒక రియల్ వాల్యూని గ్రేటర్ దాన్ జీరో అని చెప్పి తీసుకుంటున్నాము. ఓకేనా మన గివెన్ కండిషన్ ఏంటి f బిలాంగ్స్ టు r ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a comma b ఫ్రమ్ నెససరీ అండ్ సఫిషియంట్ కండిషన్ ఫర్ ఇంటిగ్రబిలిటీ థీరం నుంచి రాసుకుంటున్నాం చూడండి.
చూడండి దేర్ ఎగ్జిస్ట్ డెల్టా 1 గ్రేటర్ దన్ 0 డెల్టా 1 అనే ఒక రియల్ వాల్యూ గ్రేటర్ దన్ 0 ఎగ్జిస్ట్ అయితే గనక సచ్ దట్ కండిషన్ ఏంటి u ఆఫ్ p1 కామా f మైనస్ l ఆఫ్ p1 కామా f విచ్ ఇస్ లెస్ దన్ ఇక్కడ ఎప్సిలాన్ ని మనం సాల్వేషన్ కోసం ఎప్సిలాన్ బై 2 కింద తీసుకుంటున్నాం ఇక్కడ పార్టిషన్ ఏంటి p1 విత్ నార్మ్ p1 ఇస్ లెస్ దన్ డెల్టా 1 దీని మనం ఈక్వేషన్ 1 కింద తీసుకుంటున్నాము అండ్ ఆల్సో g అనే ఫంక్షన్ కూడా రీమాన్ ఇంటిగ్రబుల్ అవుతుందని చెప్పి ఇచ్చారు So g belongs to R of closed interval a comma b. Necessary and sufficient condition for integrability theorem nunchi. There exists delta 2 greater than 0. Delta 2 ani oka real value greater than 0 exist aithe condition inti such that u of p2 comma z minus l of p2 comma z which is less than epsilon by 2. Ikkada partition inti p2 anedi partition. With norm p is less than delta 2 దీని మనం ఈక్వేషన్ 2 కింద తీసుకుంటున్నాం అండ్ p అనే పార్టిషన్ ఎలా తీసుకుంటున్నాం పార్టిషన్ p1 యూనియన్ పార్టిషన్ p2 కింద తీసుకుంటున్నాము అయితే కండిషన్స్ ఏంటి దెన్ norm p is less than norm p1 లేదా norm p is less than norm p2 norm p is less than norm p1 అయితే మనకి ఇందాక norm p1 వాల్యూ అనేది less than delta 1 వచ్చింది సో norm p వాల్యూ కూడా less than delta 1 అవుతుంది అండ్ ఇక్కడ norm p వాల్యూ అనేది less than norm p2 అయితే ఇక్కడ norm p2 వాల్యూ అనేది less than delta 2 అయింది సో norm p వాల్యూ కూడా less than delta 2 అవుతుంది ఇక్కడ కండిషన్ 1 అండ్ కండిషన్ 2 అనేవి ఫర్ ద పార్టిషన్ p కి ట్రూ అవుతాయి ఓకేనా అండ్ ఇక్కడ మనం ఏ కండిషన్ తీసుకున్నాం మనకి తెలిసిన ఫార్ములాని తీసుకున్నాం ఏంటి w ఆఫ్ p కామా f ప్లస్ g f ప్లేస్ లో మన f అనే ఫంక్షన్ ప్లేస్ లో f ప్లస్ g అనే ఫంక్షన్ ని తీసుకుంటున్నాము సో దట్ ఇస్ ఈక్వల్ టు ఫార్ములా ఏంటి u ఆఫ్ p కామా f ప్లస్ g మైనస్ l ఆఫ్ p కామా f ప్లస్ g ఇక్కడ u ఆఫ్ p కామా f ప్లస్ g ని ఎలా రాసుకోవచ్చు u ఆఫ్ p కామా f ప్లస్ u ఆఫ్ p కామా g మైనస్ అండ్ ఇక్కడ l ఆఫ్ p కామా f ప్లస్ g ని l ఆఫ్ p కామా f మైనస్ l ఆఫ్ p కామా g p కామా f టర్మ్స్ అన్ని ఒక దగ్గర p కామా g టర్మ్స్ అన్ని ఒక దగ్గర రాసుకుంటున్నాం సో విచ్ ఇస్ లెస్ దన్ ఆర్ ఈక్వల్ టు u ఆఫ్ p కామా f మైనస్ l ఆఫ్ p కామా f ప్లస్ u of p comma z minus l of p comma z from equation 1 inch value anedi less than epsilon by 2 plus and from equation 2 inch value anedi less than epsilon by 2 substitute chesi rasam epsilon by 2 plus epsilon by 2 ante value less than epsilon so w of p comma f plus g value anedi less than epsilon ayindi మనకి w ఆఫ్ p కామా f ప్లస్ g వాల్యూ అనేది ఆల్వేస్ గ్రేటర్ దన్ ఆర్ ఈక్వల్ టు 0 సో కండిషన్ ఏమవుతుంది 0 ఇస్ లెస్ దన్ ఆర్ ఈక్వల్ టు w ఆఫ్ p కామా f ప్లస్ g ఇస్ లెస్ దన్ ఎప్సిలాన్ ఇక్కడ ఫర్ ఎప్సిలాన్ అనే ఒక రియల్ వాల్యూ గ్రేటర్ దన్ 0 అండ్ డెల్టా అనేది ఎగ్జిస్ట్ అయితే గనక డెల్టాని ఎలా తీసుకుంటున్నాం మాక్సిమం వాల్యూ ఆఫ్ ద డెల్టా 1 కామా డెల్టా 2 సో దట్ కండిషన్ ఏమొచ్చింది 0 ఇస్ లెస్ దన్ ఆర్ ఈక్వల్ టు w ఆఫ్ p కామా f ప్లస్ g విచ్ ఇస్ లెస్ దన్ ఎప్సిలాన్ విత్ నార్మ్ p ఇస్ లెస్ దన్ డెల్టా ఫ్రమ్ నెసెసరీ అండ్ సఫిషియెంట్ కండిషన్ ఫర్ ఇంటిగ్రబిలిటీ థియరం నుంచి ఏం చెప్పొచ్చు కండిషన్ అయితే ఇఫ్ అండ్ ఓన్లీ ఇఫ్ కండిషన్ నుంచి ఫంక్షన్ అనేది రీమాన్ ఇంటిగ్రబుల్ అవుతుంది సో ఇక్కడ ఫంక్షన్ ఏంటి f ప్లస్ g అనే ఫంక్షన్ రీమాన్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a కామా b ప్రూవ్ చేయాల్సిన దాంట్లో ఫస్ట్ కండిషన్ ఇదే కదా ఓకే నెక్స్ట్ చూడండి ఎఫ్ అనేది మనకి రీమాన్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ ఏ కామా బి అనేగా ఇచ్చింది సో దట్ ఇంప్లైస్ మనకు ఒక నోట్ పాయింట్ చూసాం ఎనదర్ డెఫినేషన్ ఆఫ్ రీమాన్ ఇంటిగ్రబుల్ డెఫినేషన్ కింద నోట్ పాయింట్ ప్రకారం మనం ఈ కండిషన్ రాసుకుంటున్నాము సో ఇంటిగ్రల్ ఏ టు బి ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఇస్ ఈక్వల్ టు లిమిట్ నార్మ్ పి టెన్స్ టు జీరో సమేషన్ ఆర్ ఇస్ ఈక్వల్ టు 1 టు ఎన్ ఎఫ్ ఆఫ్ zeta r into delta r and also g ane function kuda riemann integrable on closed interval z, a comma b ne ga ichindi aa note point nunchi a condition raaskuntunamo ikkada function f lo
function f plus plus c अने function रास्कुन्टु नामु. So, integral a to b z of x dx is equal to limit norm p tends to 0. Summation r is equal to 1 to n z of zeta r into delta r. But, मन प्रूव चेयाल्सिंदि f plus g function की कदा. So, इकड़ एं कंसिडर चेसुकुंटुन्नामु, limit norm p tends to 0. Summation r is equal to 1 to n f plus z into zeta r, sorry, f plus z of zeta r into delta r. ఇక్కడ zeta r ని మనం f plus g కి మల్టిప్లై చేసి రాస్తున్నాం. సో దట్ ఈక్వల్ టు లిమిట్ నార్మ్ p టెండ్స్ టు 0 సమేషన్ r ఇస్ ఈక్వల్ టు 1 టు n f of zeta r plus z of zeta r into delta r. ఇక్కడ లిమిట్ ని సమేషన్ ని అండ్ delta r ని మనం ఈ టూ టర్మ్స్ కి f की जी की सेपरेट चेसी रास्तुन्नामु. सो दट इक्वल टू लिमिट नॉर्म पी टेंड्स टू जीरो समेशन आर इज इक्वल टू वन टू एन एफ ऑफ जीटा आर इनटू डेल्टा आर प्लस लिमिट नॉर्म पी टेंड्स टू जीरो समेशन आर इज इक्वल टू वन टू एन जी ऑफ जीटा आर इनटू डेल्टा आर. इकड़ एलहेचस पार्ट चूडंडी. नोट पॉइंट नुंची एलहेचस पार्ट अंटे देनिकी इक्वल अवुतुंदी? इंटीग्रल ए टू बी f plus g of x into dx that equal to and ikkada ee value ane deniki equal ayindi ikkada integral a to b f of x dx. So dan place lo integral a to b f of x dx raaskunnam and ee value ane deniki equal ayindi integral a to b g of x dx ki equal ayindi. So substitute chesi raaskunnamu. So prove second condition idega prove cheyalasindi. Theorem 5. If f belongs to R of closed interval a comma b, then f square belongs to R of closed interval a comma b. इच्छिन condition एंटी f अने function integrable on closed interval a comma b. अयिते मनमें प्रूव चेयाली f square अने function कूडा integrable on closed interval a comma b अनि चेप्पि प्रूव चेयाली. प्रूफ चूडंडी. मन की इंदाके ओक थीरम प्रूव चेसाम एफ अने फंक्शन रीमान इंटिग्रेबल अयिते गनक मोड एफ अने फंक्शन कूडा रीमान इंटिग्रेबल अवुतुंदी. सो एफ बिलांग्स टू आर ऑफ क्लोज्ड इंटरवल ए कामा बी अयिते दैट इंप्लाइज मोड एफ बिलांग्स टू आर ऑफ क्लोज्ड इंटरवल ए कामा बी. एफ अने फंक्शन इंटिग्रेबल अयिंदि अंटे डेफिनेशन नुंचि एफ अने फंक्शन बाउंडेड अवुतुंदिगा. सो एफ इज बाउंडेड ऑन क्लोज्ड इंटरवल ए कामा बी. ఇక్కడ మోడ్ f అనే ఫంక్షన్ కూడా ఇంటిగ్రబుల్ అయ్యింది. బై ద డెఫినేషన్ నుంచి ఏం చెప్పొచ్చు, మోడ్ f అనే ఫంక్షన్ కూడా బౌండెడ్ అవుతుంది. సో దట్ ఇంప్లైస్ మోడ్ f ఇస్ బౌండెడ్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b. మోడ్ f అనే ఫంక్షన్ బౌండెడ్ అయ్యింది అంటే మోడ్ f స్క్వేర్ అనే ఫంక్షన్ కూడా బౌండెడ్ అవుతుంది. మోడ్ f స్క్వేర్ అలా రాసుకుంటాం, మోడ్ వాల్యూస్ అన్ని పాజిటివ్స్ వస్తాయి కాబట్టి. సో దట్ ఈస్ ఈక్వల్ టు f స్క్వేర్ ఈస్ బౌండెడ్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b. ఇక్కడ మనకి ఏమొచ్చింది, మోడ్ f స్క్వేర్ ఈస్ ఈక్వల్ టు f స్క్వేర్ వచ్చింది కాబట్టి వితౌట్ లాస్ ఆఫ్ జనరాలిటీ మనం f అనే ఫంక్షన్ ని గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 0 గా తీసుకుంటున్నాము. ఓకేనా? నెక్స్ట్, అండ్ f అనే ఫంక్షన్ యొక్క సుప్రీమం వాల్యూ ని మనం క్యాపిటల్ m కింద తీసుకుంటున్నాము. సుప్రీమం ఆఫ్ ద ఫంక్షన్ f ఇన్ ద క్లోజ్డ్ ఇంటర్వెల్ a, b ఈజ్ ఈక్వల్ టు m. m అనే వాల్యూ గ్రేటర్ దాన్ 0 అండ్ ఎప్సిలాన్ అనే యొక్క రియల్ వాల్యూ ని గ్రేటర్ దాన్ 0 అని చెప్పి తీసుకుంటున్నాము. మనకి ఇచ్చిన కండిషన్ ఏంటి, f బిలాంగ్స్ టు r ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, b. బై నోన్ థీరం నుంచి ఏం రాసుకుంటున్నాము, దేర్ ఎగ్జిస్ట్ ఏ పార్టీషన్ pp అనే ఒక పార్టీషన్ ఎగ్జిస్ట్ అయితే అది బిలాంగ్స్ టు phi ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, b సచ్ దట్ కండిషన్ ఏంటి, u of p comma f minus l of p comma f is less than epsilon. మన సాల్వేషన్ కోసం epsilon ని మనం epsilon divided by 2m plus 1 కింద తీసుకుంటున్నాము. మనకి u of p comma f minus l of p comma f ఫార్ములా ఏంటి, summation r is equal to 1 to n capital mr minus small mr into delta r ఫార్ములా రాసుకున్నాము. ఓకేనా? అండ్ ఎఫ్ స్క్వేర్ ఫంక్షన్ యొక్క ఇన్ఫిమం వాల్యూని ఏమని చెప్పి తీసుకుంటున్నాము, స్మాల్ ఎంఆర్ స్క్వేర్ కింద తీసుకుంటున్నాము. అండ్ ఎఫ్ స్క్వేర్ ఫంక్షన్ యొక్క సుప్రీమం వాల్యూని ఏమని తీసుకుంటున్నాము, క్యాపిటల్ ఎంఆర్ స్క్వేర్ కింద తీసుకుంటున్నాము ఇన్ ఆర్త్ సబ్ ఇంటర్వెల్ ఐఆర్. అండ్
u of p comma f square minus l of p comma f square ni consider cheskuntunamu ikkada f square function kabatti daniki sambandhinchina infimum and the supremum values tho manam formula ni raaskuntunam so that equal to summation r is equal to 1 to n capital m r square minus small m r square into delta r idu a format lo undi a square minus b square laga undi ante a minus b into a plus b kinda raaste that equal to summation r is equal to 1 to n capital m r minus small m r into capital m r plus small m r into delta r manaki general ga कैपिटल एम आर वैल्यू एंड स्मॉल एम आर वैल्यूस अनेवी ऑलवेज लेस दैन आर इक्वल टू कैपिटल एम होता है सो सब्स्टिट्यूट चेसे रास्तुन्नाम सो विच इज लेस दैन आर इक्वल टू समेशन आर इज इक्वल टू वन टू एन कैपिटल एम आर माइनस स्मॉल एम आर इंटू एम प्लस एम इंटू डेल्टा आर एम प्लस एम अंटे टू एम 2m into summation r is equal to 1 to n capital mr minus small mr into delta r ee value anedi indaku maniki deniki less than kinda ochindi which is less than epsilon divided by 2m plus 1 substitute chesi raaskunnamu so which is less than 2m into epsilon by 2m plus 1 ee value anedi maniki less than epsilon avutundi so u of p comma f square minus l of p comma f square value anedi less than epsilon ayindi therefore for each epsilon epsilon ane ek real value greater than 0 and p ane partition belongs to phi of closed interval a comma b exist aithe ganaka manike em condition achindi u of p comma f square minus l of p comma f square anedi less than epsilon ayindi by necessary and sufficient condition for integrability theorem if and only if statement enti em cheppachu ఇచ్చిన ఫంక్షన్ అనేది ఇంటిగ్రబుల్ అవుతుంది అని చెప్పచ్చు ఇక్కడ ఫంక్షన్ ఏంటి f స్క్వేర్ సో f స్క్వేర్ ఇస్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b థియరం 6 ఇఫ్ f, z బిలాంగ్స్ టు R ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, b దెన్ f డాట్ g బిలాంగ్స్ టు R ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, b ఇచ్చిన కండిషన్ ఏంటి f అండ్ g అనే ఫంక్షన్స్ అనేవి ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b అని చెప్పి ఇచ్చారు అయితే మనం ఏం ప్రూవ్ చేయాలి f ఇంటూ g అనేది రీమాన్ ఇంటిగ్రబుల్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b అని చెప్పి ప్రూవ్ చేయాలి ఓకేనా ప్రూఫ్ చూడండి గివెన్ దట్ f, z బిలాంగ్స్ టు R ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, z ఇక్కడ f అండ్ g అనే ఫంక్షన్స్ ఇంటిగ్రబుల్ అయిని బై ద డెఫినేషన్ నుంచి f అండ్ g అనే ఫంక్షన్స్ bounded functions avutayga so that implies f comma z are bounded on closed interval a comma b f z functions ane bounded aithe vaatlu multiply chesina vache function kuda bounded function avutundi so that implies f dot g is bounded on closed interval a comma b manaki formula raaskuntam chudandi a plus b whole square minus a minus b whole square formula enti 4ab ఇక్కడ ab ప్లస్ లో fg ఫంక్షన్స్ రాసుకుంటున్నాం సో వి హావ్ f ప్లస్ g హోల్ స్క్వేర్ మైనస్ f మైనస్ g హోల్ స్క్వేర్ ఇస్ ఈక్వల్ టు 4 ఇంటూ fg ఇక్కడ 4 అనేది అటు సైడ్ అయితే ఏమవుతుంది డివైడెడ్ బై అవుతుంది సో దట్ ఇంప్లైస్ f ఇంటూ g ఇస్ ఈక్వల్ టు 1/4 ఇంటూ f ప్లస్ g హోల్ స్క్వేర్ మైనస్ f మైనస్ g హోల్ స్క్వేర్ దీన్ని మనం ఈక్వేషన్ 1 కింద తీసుకుంటున్నాం మనకి గివెన్ కండిషన్ ఏంటి f, z అనేవి ఇంటిగ్రబుల్స్ ఆన్ క్లోజ్డ్ ఇంటర్వెల్ a, b అయితే మనం ఇందాక ప్రీవియస్ థియరం 4 లో ఏం ప్రూవ్ చేసాము f, z అనే ఫంక్షన్స్ ఇంటిగ్రబుల్ అయితే గనక f ప్లస్ g అనే ఫంక్షన్ కూడా ఇంటిగ్రబుల్ అని చెప్పి ప్రూవ్ చేసాము సో దట్ ఇంప్లైస్ f ప్లస్ g అండ్ f మైనస్ g అనే ఫంక్షన్ కూడా ఇంటిగ్రబుల్ అవుతుంది బై థియరం 4 నుంచి f ప్లస్ g కామా f మైనస్ g అనేవి బిలాంగ్స్ టు R ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, b అండ్ మనం f అనే ఫంక్షన్ రిమాన్ ఇంటిగ్రబుల్ అయితే గనక f స్క్వేర్ అనే ఫంక్షన్ రిమాన్ ఇంటిగ్రబుల్ అవుతుంది అని చెప్పి థియరం 5 ని ప్రూవ్ చేసాము సో థియరం 5 నుంచి ఇక్కడ ఫంక్షన్స్ ఏంటి f ప్లస్ g అండ్ f మైనస్ g అనే ఫంక్షన్స్ సో f ప్లస్ g హోల్ స్క్వేర్ కామా f మైనస్ g హోల్ స్క్వేర్ అనే ఫంక్షన్స్ కూడా ఇంటిగ్రబుల్ అవుతాయి ఓకేనా థియరం 4 నుంచి దీని
f అనే ఫంక్షన్ కింద దీని g అనే ఫంక్షన్ కింద తీసుకుంటే థీరం 4 నుంచి f - g అనే ఫంక్షన్ కూడా ఇంటిగ్రబుల్ అవుతుంది సో దట్ ఇంప్లైస్ f + g హోల్ స్క్వేర్ - f - g హోల్ స్క్వేర్ ఆల్సో బిలాంగ్స్ టు r ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, b మనం ఒక ప్రాపర్టీ చూసాము f అనే ఫంక్షన్ రీమాన్ ఇంటిగ్రబుల్ అయ్యి k అనే ఒక రియల్ నంబర్ ఉంటే గనుక k * f అనే ఫంక్షన్ కూడా రీమాన్ ఇంటిగ్రబుల్ అవుతుంది ఇక్కడ 1/4 అనే దాని రియల్ నంబర్ కింద తీసుకుంటున్నాము అండ్ ఇక్కడ ఫంక్షన్ ఏంటి f + g హోల్ స్క్వేర్ - f - g హోల్ స్క్వేర్ ఈ రెండిటిని మల్టిప్లై చేసిన వచ్చే ఫంక్షన్ అనేది కూడా ఇంటిగ్రబుల్ అవుతుంది సో దట్ ఇంప్లైస్ 1/4 into f plus g whole square minus f minus g whole square belongs to r of closed interval a comma b. Equation 1 నుంచి వాల్యూ ఎంతకి ఈక్వల్ అయింది f ఇంటూ g కి ఈక్వల్ అయింది సో దట్ ఇంప్లైస్ f ఇంటూ g బిలాంగ్స్ టు r ఆఫ్ క్లోజ్డ్ ఇంటర్వెల్ a, b f ఇంటూ g అనే ఫంక్షన్ కూడా ఇంటిగ్రబుల్ అయింది ప్రూవ్ చేయాల్సిన కండిషన్ ఇదేగా If you have any doubts, please refer these books. Thank you.